ด้านสุดท้ายพี่น้องเอ้ย ข้างสุดท้าย เสร็จด้านนี้แล้วก็พักจักหน่อย แล้วก็ให้สีมันแห้งจักหน่อย แล้วค่อยมาทาสีกันเปื้อนต่อ แปะกาว แต่ตอนนี้เฮาแปะกระดาษกาวบ่ได้ มันยังบ่ทันได้แห้งพี่น้องเอ้ย ให้มันแห้งจักหน่อยก่อน แปะกระดาษกาวแล้วก็ทาสีต่อ โอ้ มื้อนี้มีโอกาสแล้วอยู่ได้นี่ได้ เบิ่งทรงนี่ ยังไม่ตรงนะ เพราะว่าเรายังไม่ได้นี่ทุกท่าน ยังไม่ได้แบ่งนะ นี่ทาเฉพาะสีชมพูก่อน เสร็จแล้วค่อยแบ่งนะ ค่อยแบ่งทีหลัง โอ้ เริ่มสวยแล้วได้ห้องน้ำ ทาสีเสร็จนี่น่าจะเด่นน่าดู หลังแรกในหมู่บ้านห้องน้ำสีชมพู ห้องน้ำไม่ฝาครึ่งอีก ปกติมีอยู่บ่ในหมู่บ้านนี่ห้องน้ำแบบนี้ ครึ่งหนึ่งแบบนี้นะ บ่มี นี่แหวกแนว ไม่มีใครเหมือน และไม่เหมือนใคร ส่วนหลายเขาสิเฮ็ดปูนก็คือปูนไปเลย ส่วนหลายก็สิเฮ็ดปูนนั่นล่ะ ห้องน้ำก่ออิฐบล็อกปูนพี่น้องเอ้ย อุ้ย ไปเฮ็ดห้องน้ำครึ่งหนึ่งแบบนี้ ส่วนหลายสิเป็นเฮือนแบบนี้นะ ก็จะเป็นบ้านนะ ลักษณะแบบนี้นะ นี่จะทำให้ชาวบ้านดูเป็นตัวอย่างเลย ห้องน้ำก็ทำได้พี่น้องเอ้ย ไม้ฝาครึ่ง ด้านสุดท้าย เดี๋ยวพักที่ข้าวเที่ยงให้กินแห้งจักหน่อย ต้องลุยต่อ กันเปื้อน โอ้ ฝนบ่ตกเป็นใจอีหลีมื้อนี้ สภาเลย ฝนเลย ทารอบสองต่อเนื่องเลยเนาะ จั่งพักกินข้าวเที่ยงเนาะ เพราะว่าเดี๋ยวตอนบ่ายเฮาสิได้ทาข้างล่างได้นะ